యూట్యూబ్ వీక్షిస్తున్న రైతు సోదరులకు నమస్కారం. ఎలా ఉన్నారు? బాగున్నారా అందరూ? మీ అందరి కోసం ఈరోజు ఒక మంచి క్లాస్ మినీ ట్రాక్టర్ను అమ్మడానికి మీ ముందుకు తీసుకువచ్చాను. ఈ బండి గురించి పూర్తి వివరాలు తెలుసుకునే కంటే ముందు ఈ వీడియోను ఎవరైతే మొదటిసారిగా చూస్తున్నారో మన యొక్క ప్రిన్సీ ఛానల్ని సబ్స్క్రైబ్ చేసుకొని షేర్ చేసి లైక్ చేయండి. పక్కనున్న బెల్ బటన్ కూడా నొక్కండి. ఈ వీడియోను చూస్తున్నవారు స్కిప్ చేయకుండా పూర్తిగా వీడియోను చూడండి. ఎందుకంటే స్కిప్ చేస్తే బండి గురించి పూర్తి వివరాలు మీకు అర్థం కావు. ఇక ఈ బండి గురించి పూర్తి వివరాలు తెలుసుకుందామా? ఈ బండి వచ్చేసి Vst శక్తి VT224. దీని యొక్క హెచ్పి చూసినట్లయితే 22 హెచ్పి సామర్థ్యం కలిగినటువంటి బండి. దీని యొక్క మోడల్ చూసినట్లయితే 2017వ మోడల్. రీడింగు కేవలము 400 గంటలు మాత్రమే తిరిగినటువంటి బండిది. చాలా లెస్ యూజ్, చాలా తక్కువ వాడినటువంటి బండి. మీకు బండి చూస్తేనే మీకు అర్థమైపోతుంది ఎంత బాగుందో. టైర్లు అయితే 90% టైర్ లైఫ్ను కలిగి ఉంది. బండి మీద చిన్న గీత కూడా లేదు. బండి అయితే చాలా బాగుంది. మనకు ఈ బండి ఒకటే అందుబాటులో ఉంది. ఇదైతే ఆయిల్ బ్రేక్లు, స్టీరింగ్ కూడా మనకు పవర్ స్టీరింగే ఉన్నట్టుంది. బండి అయితే చాలా బాగుంది. ఈ బండి ఉన్న లొకేషన్ వచ్చేసి అనంతపూర్ దగ్గరలో ఉంది. బండి ఉన్న లొకేషన్ వచ్చేసి అనంతపూర్ దగ్గరలో ఉంది. మీరు చూస్తున్నారు కదా, బండి అయితే చాలా సూపర్ ఉంది. చాలా క్లాస్ బండి. మీరు చూస్తే కొనకుండానైతే ఉండలేరు, అంత బాగుంది బండి. ఈ బండికి దీని యొక్క రేట్ చూసినట్లయితే 2,15,000 చెప్తున్నారు. రేట్ అయితే చూసి మాట్లాడదామని అంటున్నాడు. తగ్గొచ్చు. ఓనర్ నెంబర్ కింద డిస్క్రిప్షన్లో ఇస్తా. ఆయనకు కాల్ చేసి ఇంకా బండి గురించి పూర్తి వివరాలు తెలుసుకొని మరిన్ని వీడియోల కోసం మన యొక్క ప్రిన్సీ ఛానల్ని మాత్రం తప్పకుండా సబ్స్క్రైబ్ చేసుకొని షేర్ చేసి లైక్ చేయండి.